함춘호의 폭성. 어떤 경험이든 처음 맡게 되는 그 경험의 기억들을 잊지 못하죠. 저도 가끔 여러분들하고 나누는 이야기는 기타를 쳤을 때의 그 경험들, 그런 경험들은 정말 잊지 못하겠더라고요. A마이너, D마이너 아주 간단한 코드 하나를 익히고 나서 그걸로 한 곡의 노래를 완성했을 때의 그 기쁨 또한 정말 저에게는 대단한 기쁨이죠. 그러다가요, 조금 더 어려운 코드를 만나게 되면은 아, 이게 정말 음악하는 기분이구나 하는 기름, 그런 기쁨이 들곤 합니다. 음악을 하면서 여러분들하고 조금 전문적인 얘기를 하나 하고 싶다면은요, 라인 클리셰라고 하는 언어가 있습니다. 뭐냐면은 하나의 음이 이렇게 반복적으로 반음씩 반음씩, 이게요 아주 묘합니다. 아주 내가 정말 기술자가 된 것 같고, 그러한 음악을 또 따라치고 그 곡을 또 잘 연주를 하게 될 때는 정말 대단한 실력자가 된 것 같은 그런 생각을 합니다. 그런 기억으로 오늘 한풀리의 곡을 준비했습니다. 곡의 제목은 Time in a Bottle, 가수는 짐 크로치. 만약 시간을 병에 담아둘 수 있다면 여러분들은 뭘 가장 먼저 하고 싶으실까요? 이 노래 가수 짐 크로치는 영원토록 당신과 함께 시간을 보내기 위해 하루하루 아껴두겠다고 노래를 했죠. 영원토록 당신과 함께 하기 위해 시간을 보내기 위해, 노래 타임 인 어 버틀의 첫 가사입니다. 아, 노래 듣기 전에 한 번 더 물어보고 싶네요. 만약 시간을 병에 담아둘 수 있다면 뭘 가장 먼저 하고 싶으세요? 짐 크로치의 Time in a Bottle, 오늘의 한플리입니다. Looked around enough to know